ลังเริ่มลำ เอาใจมันดอกต่อเขา นี่ คนเริ่มหลายแล้ว กินเหล้าเจ้าโซ่กะฮู้อยู่ คนเริ่มมาแล้วเนาะ นี่ ส่วนเจ็ดทีดีเจคนอย่าบ่นเลย เดี๋ยวถ่าเบิ่งลำเรื่องก่อน ถ่าเพิ่นขึ้นลำจักคราวพี่น้อง ผู้สาววัยรุ่นเขาก็มาเด้อ ไปติปะ เขามาต่อนี่เลยเนาะ มาแต่หลิ้นสงกรานต์ก็มาหน้าฮ้านเลย พี่น้อง งานเตะข้างหน้าอยู่แล้ว เต้นหน้าฮ้าน นี่เด้อพี่น้อง เฮือนก็อยู่ข้างๆ กันนี่ อันนี้เฮือนเพิ่นเนาะ กำแพงเฮือนเลยข้างหน้า ข้างๆ ก็หมอลำเรื่อง จักหน่อย ถ้าเพิ่นลำก่อน ว้า พี่น้องเอ้ย บรรยากาศ คนกำลังมา บรรยากาศในงาน คนหลายอีหลี เออ ป้า ตอนแรกบ่มีคนเนาะ บัดนี้มาคนเต็มพี่น้องเอ้ย เออ เฮาถ่าถ่ายอันแดนเซอร์ขึ้นฟ้อนเนาะ แต่แดนเซอร์คือขึ้นเดิกแท้ คนมาถ่าเต็มอยู่ ว้า คนหลายคักพี่น้อง พุ้นนะ อยู่ทางเบื้องทางหน้าก็มี เฮาคิดว่าคนสิบ่หลายงาน มีแท้คนเต็มเด้อ ผู้บ่าวผู้สาวเด็กน้อย ผู้เฒ่ามาถ่าเบิ่งลำเรื่อง เออ ข้าวเบียร์มาหลาย โอ้ย อยู่ทางเขาคนเต็มเลย อยู่บ่อนหมากอีเต้าแห่งคนหลายพี่น้อง อันนั้นเป็นเฮือนบุญ กำแพงข้างนะเฮือนบุญเด้อพี่น้อง แม่นนี่ ทางเบื้องนั้น กำแพงนี่แม่นเฮือนบุญตรงข้ามกันพี่น้อง ตรงข้ามกันกับลำเรื่องเนาะ นี่ดิ ลำเรื่องวงอันนั้นเด้อพี่น้อง วงเพชรพูน เพชรพูนไส้เนาะ เฮาบ่ค่อยได้เห็นวงนี้เนาะ แต่วงเขาใหญ่อีหลีพี่น้อง เบิ่งตินี่ วงใหญ่ขนาด บรรยากาศก็จะประมาณนี้ บรรยากาศในงานเนาะ เดี๋ยวเฮาก็สิได้กลับแล้วแหละพี่น้องเอ้ย เพราะว่าตอนนี้มันดึกแล้ว ตอนนี้ก็ประมาณ 20 ปลายลักเลยพี่น้อง ทราบเมื่อเนาะ มันกลางคืนนี่ขี่รถจักร เออ มันดึกนี่ก็ประมาณ 20 กว่ากิโลเฮามานี่ก็ดี มาเพิ่นสำนี้ก็ดีใจพี่น้อง แต่ว่าความรู้จักเนาะ แม่น แต่มาหาอ้ายลาวก็ เพื่อมันสิได้มาเทื่อหนึ่งเนาะ มาบ้าน แม่น ลาวได้เห็นพวกเฮาก็ ลาวก็ดีใจนะ FC เด้ ลาวติดตามเฮาอะ โอ้ พี่น้องคนกำลังมา เครื่องขึ้นก็คือสิเลิกแท้ เพราะว่าเขาแต่งหน้าไว้แล้ว ตอนนี้ก็ ตอนนี้อีกบ่หลายนาทีพี่น้องเนาะ ก็สิได้ทำการแสดงให้กับพี่กับน้องพี่น้องบ้านเฮาเนาะ สิขึ้นแล้วจ้ะ วิธีเนาะ รับรองอัญเชิญดวงวิญญาณเนาะ โอ้ ก็ถือว่าช่วงนี้เนาะ ก็อนุญาตเนาะ เรียนเชิญเด้อเนาะ นี่เด้อ เพิ่นสิอันนี้ เพราะว่าวันละวิธีรับรองอัญเชิญดวงวิญญาณ แล้วก็สิได้ทำการแสดงเนาะ ให้กับพี่กับน้องพี่น้องบ้านเฮา อนุญาตเนาะ เรียนเชิญ สิเป็นทางท่านนายบ้านบ่ จังซี่เนาะ เดี๋ยวเพิ่นสิเปิดพิธีเปิดงาน เพิ่นสิเฮ็ดพิธีอิหยังล่ะเพิ่นว่า เชิญอิหยัง ดวงวิญญาณอิหยัง ถ้าเบิ่งพี่น้อง เพิ่นสิเฮ็ดพิธีอิหยังเนาะ เนาะ ช่วงนี้ก็สิให้ทางท่านนายบ้านเฮาเนาะ ขึ้นผ่านกฎระเบียบ หรือว่าเปิดการเปิดงานให้ทางทีมงานลูกหลานเฮาเนาะ แล้วก็สิได้เป็นวาระวิธีรับรองอัญเชิญดวงวิญญาณ เนาะ แล้วก็สิได้ทำการแสดงให้กับพี่กับน้อง พี่น้องบ้านเฮาได้เบิ่งได้ชมกันค่ำคืนของมื้อนี้เนาะ สบายดีปีใหม่เด้อพี่น้องเด้อ เนาะ นี่พี่น้อง เพิ่นก็สิ เจ้าภาพสิมาเปิดเนาะ เจ้าภาพกับนายบ้านสิมาเปิดอันนี้ ก่อนอื่น นี่เพิ่นสิผ่าน ก่อน ทางข้าพเจ้า ในนามอำนาจการปกครองบ้าน ขอเฮียนทุกขงเขตการจัดตั้งของบ้านใหญ่ คนมาถาม พัฒนานาแก้ว เฮียนได้นับถือท่านเจ้าภาพ เจ้าศรัทธา เจ้าของงาน เจ้าของโอกาส ที่มาสร้างน้ำกันทำบุญ มหากุศลอันยิ่งใหญ่ในโอกาสมื้อนี้ ขอแสดงความนับถือฮักแพงพ่อแม่พี่น้อง ทั้งภายในบ้าน ต่างบ้าน อันนี้เพิ่นกำลังผ่านระเบียบ ต่างถิ่น ต่างแดน เพื่อเปิดงาน ที่เขามาร่วมสร้างน้ำกันทำบุญ และมาสร้างความอภิรมย์สำราญอยู่ในงานบุญดังกล่าว สำหรับมื้อนี้ ทางข้าพเจ้าขอผ่านบัญชีรายชื่อเจ้าภาพที่เดินทางมาจากนครหลวงเวียงจันทน์ และเดินทางมาจากต่างประเทศ โดยเฉพาะมาจากประเทศสหรัฐอเมริกา หนึ่ง ท่านคำโก้ บุษกร มาจากนครหลวงเวียงจันทน์ อยู่ทางด้านซ้ายมือของข้าพเจ้า สอง ท่านนางจิตใจ ยศสวัสดิ์ หรือนางตูน ที่มาจากสหรัฐอเมริกา สาม ท่านจันสมัย ยศสวัสดิ์ หรือเตะ ที่มาจากสหรัฐอเมริกา สี่ ท่านนางสุขสาคร ยศสวัสดิ์ หรือคอน ที่มาจากสหรัฐอเมริกา ห้า ท่านนางมณิสร ยศสวัสดิ์ หรือขาว ที่มาจากสหรัฐอเมริกา หก ท่านจันทกร ยศสวัสดิ์ หรือเบ ที่มาจากสหรัฐอเมริกา อันนี้แม่นรายชื่อรายนามเจ้าภาพ เจ้าศรัทธา เจ้าของงาน เจ้าของโครงการ ที่มาร่วมสร้างน้ำกันทำบุญ ในโอกาสมื้อนี้ ซึ่งเป็นมื้อวันจันทร์วันที่ 13 ของเดือนที่ 4 เมษา ทับ 2026 ก่อนที่ทางข้าพเจ้าจะผ่านกฎระเบียบในการชมการเชียร์หมอลำเรื่องคณะใหญ่วงดังเพชรบุญไซนี้ ข้าพเจ้าขอแจ้งข่าวความเศร้าโศกสลดใจมายังพ่อแม่พี่น้องลูกหลานบ้านเฮาให้รับรู้รับทราบว่า ตอนเวลา 14 โมง 50 นาที แม่เฒ่าปาน ศรีบุญเรือง ลาวได้สูญเสียชีวิตไปแล้วด้วยวัยอายุ 83 ปี ภาคพิธีส่งสการจะเป็นมื้ออื่นวันอังคารวันที่ 14 เดือนเมษา ทับ 2026 บ่าย 3 โมงจะเริ่มเข้าสู่พิธีทางศาสนา บ่าย 4 โมงจะเริ่มเอาศพออกไปสู่แดนสุขาวดี ป่าช้าหนองช้างตาย ดังนั้นจึงขอแจ้งข่าวดังกล่าวมายังพ่อแม่พี่น้องลูกหลานได้รับรู้รับทราบ พร้อมพากันไปกินไปทานไปร่วมส่งสการ และอีกปัญหาหนึ่งที่ทางข้าพเจ้าอยากแจ้งการพ่อแม่พี่น้องลูกหลาน มื้ออื่นซึ่งตรงกับมื้อวันอังคารวันที่ 14 เมษา อยู่ที่เดิ่นบ้านโพธิ์ศรีไชยาราม บ้านใหญ่พัฒนานาแก้ว จะมีพิธีส่งท้ายปีเก่าต้อนรับปีใหม่ คนหลายแฮง บายศรีสู่ขวัญ หลายกว่าเก่า อีก คณะพักอำนาจการปกครองบ้าน เพื่อความเป็นสิริคำคูณ เพื่อเป็นสิริมงคลให้แก่คณะพักอำนาจการปกครอง ทางข้าพเจ้าจึงขอเชิญพ่อแม่พี่น้องทุกภาคส่วน เข้าไปร่วมบายศรีสู่ขวัญมัดแขนคณะพักอำนาจการปกครอง และปัญหาที่สามที่ข้าพเจ้าอยากเสนอในโอกาสวันนี้ งานสมโภชพระพุทธรูปวันเสาร์ที่ 11 ที่ผ่านมา ภาครายรับทั้งหมด 141 ล้าน 9 แสน 70 พัน ภาครายจ่ายทั้งหมด 80 ล้าน 4 แสน 17 พัน ฉะนั้นเงินยังหลงเหลืออยู่ 61 ล้าน 5 แสน 53 พัน รายรับจากที่กวดกล้ามื้อเช้านี้แม่น 23 ล้าน จ่ายวัดนอกเพื่อสร้างโครงสร้างพื้นฐานอยู่วัดนอก 31 ล้าน และจ่ายวัดโพธิ์ศรีสวัสดิ์ ครอบครัวนางสุขสาคร ยศสวัสดิ์ ครอบครัวนางมณีสร ยศสวัสดิ์ พร้อมด้วยลูกหลานญาติพี่น้องหมดทุกคนมีจิตใจเลื่อมใสในศรัทธาพระพุทธศาสนา ได้พร้อมเพรียงกันตั้งกองบุญ จำนวนหกกอง เพื่ออุทิศส่วนบุญกุศลถึงดวงวิญญาณพ่อเฒ่าโจ ยศสวัสดิ์ แม่เฒ่าทองจันทร์ ยศสวัสดิ์ แม่โพธิ์ศรี ยศสวัสดิ์ พ่อจันทร์สมร ยศสวัสดิ์ ผู้ที่ได้ล่วงลับไปแล้ว สถานที่ตั้งบุญก็คือดังที่เฮาเห็นนำกัน อันนี้แม่นใบข่าวบุญ ในวาระโอกาสต่อไปนี้ ทางข้าพเจ้าในนามคณะพักอำนาจการปกครองบ้านใหญ่ ขอผ่านกฎระเบียบในการชม การเชียร์ การเบิกบานม่วนซื่นอยู่ในค่ำคืนวันนี้ สิ่งใดที่มันแตะต้องถึงฮีตคองประเพณีวัฒนธรรมอันดีงามของชาติเผ่ารวม เว้าเฉพาะของท้องถิ่น และสิ่งใดที่มันผิดกฎระเบียบกฎหมายบ้านเมือง แม่นห้ามลูกหลานทุกๆคน ห้ามเฮ็ด ห้ามกระทำ ห้ามฝ่าฝืนเป็นเด็ดขาด หากว่ามีการฝ่าดื้อ หากมีการฝ่าฝืน สร้างความปั่นป่วนอยู่หน้าเวที เฮ็ดให้เวทีดังกล่าวบ่มีความสงบ เจ้าหน้าที่ ปกส ปคช จะได้ปฏิบัติตามระเบียบอย่างเข้มงวดและเคร่งครัด ในการชมการเชียร์นั้น อยากชมอยากเชียร์กับคณะ แล้วแหละพี่น้อง เพิ่นประกาศแล้วแหละเนาะ เดี๋ยวเพิ่นก็สิ สิมีคนไปเต้นหน้าฮ้านอยู่ เจ้าเนาะค่ะ ขอขอบคุณขอบใจทางท่านนายบ้านเนาะ ขึ้นผ่านกฎระเบียบเปิดการเปิดงานให้ทั้งทีมงานลูกหลานเนาะ เอาช่วงนี้เนาะ วาระพิธีรับรองอัญเชิญดวงวิญญาณเนาะ เอาสาดมานำแน่เด้อเนาะ เจ้าภาพข่อยเนาะ อนุญาตเอาสาดมานำแน่เนาะ มาปูทางหน้าเวทีเนาะ แล้วก็เรียนเชิญทางเจ้าภาพเฮาตางหน้าเนาะ ตางหน้าให้ทั้งหมอร้องหมอลำเนาะ พาสร้างวาระพิธีอัญเชิญดวงวิญญาณเนาะ ในมื้อนี้เนาะ เอาเรียนเชิญเนาะ ทางเจ้าภาพ หรือว่าตางหน้าเนาะ ขึ้นทางเวทีพี่น้องเนาะ แล้วก็พร้อมกับสาดนำแน่เด้อเนาะ เพิ่นสิให้ เจ้าภาพเนาะ เพราะว่าวาระพิธีรับรองอัญเชิญดวงวิญญาณเนาะ จะได้เริ่มขึ้นพี่น้องเนาะ เพราะว่าสร้างน้ำกระทำบุญมื้อนี้เนาะ ก็ได้นึกถึงคุณงามความดีของผู้ที่ได้ล่วงลับไปเนาะ นั่นก็คือบุญคุณอีพ่ออีแม่เนาะ ก็ถือว่ามื้อนี้ลูกๆหลานๆได้สร้างน้ำกระทำบุญเฮ็ดบุญเฮ็ดกุศลนำมื้อนี้เนาะ ได้จ้างหมอร้องหมอลำวงบักใหญ่พี่น้องเนาะ มาให้พี่น้องบ้านเฮาได้เบิ่งได้ชม มาพี่น้อง เดี๋ยวอันทางเจ้าภาพเพิ่นสิขึ้นไปเฮ็ดพิธีเนาะ เดี๋ยวมาถ่าเบิ่ง เดี๋ยวมาถ่าเบิ่งเจ้าภาพ เจ้าภาพเพิ่นยืนอยู่ฝั่งนะพี่น้อง พี่น้องเพิ่นกำลังสิเฮ็ดพิธีเนาะ เดี๋ยวมาถ่าเบิ่งกัน กำลังเฮ็ดพิธีเนาะพี่น้อง เพราะว่าสิเฮ็ดพิธี เจ้าภาพเพิ่นหน่อยหนึ่ง และก่อนอื่นก็ขออนุญาตบาทคำถึงเจ้าถิ่นเจ้าฐาน หลักบ้านประธานเมือง แม่แก้วธรณี ผู้อยู่น้ำให้อยู่ ผู้อยู่ดินให้อยู่เนาะพี่น้องเนาะ และก็ก่อนอื่นก็ขออนุญาตบาทคำอ่านชื่อทางเจ้าภาพเจ้าศรัทธาเพิ่นมื้อนี้ เพิ่นได้มีจิตใจเลื่อมใสสร้างน้ำกระทำบุญนำผู้ที่ล่วงลับลับขันธ์จากพวกเฮาไปบ่มีวันกลับเนาะพี่น้องเนาะ ก็คือท่านเจ้าภาพ ท่านผู้ที่หนึ่ง ท่านจันสมัย ยศสวัสดิ์ สอง ท่านคำโก ยศกร ท่านนางสุดสาคร ยศกร ยศสวัสดิ์ ท่านนางมณีสร ยศสวัสดิ์ และท่านสุขสวรรค์ วุฒิปัญญา อันนี้ก็คือชื่อเจ้าภาพเนาะพี่น้องเนาะ และก็เพื่อนึกถึงดวงวิญญาณของพ่อเฒ่าวัน ศรีลาเพชร แม่เฒ่าด้วน ศรีลาเพชร พ่อโจ้ ยศสวรรค์ แม่ทอนจันทร์ ยศสวัสดิ์ แม่โพธิ์ศรี ยศสวัสดิ์ พ่อจันทร์สมร ยศสวัสดิ์ คือมื้อนี้พวกลูกหลานเพิ่นได้มีจิตใจสร้างน้ำกระทำบุญ มีจิตใจเลื่อมใส จ้างหมอลำวงบักใหญ่มาให้เฮาฟังเนาะพี่น้องเนาะ ก่อนใส่พระเขาหมอลำบ่ได้เอาเด้อ เอาแต่อยู่ในซอง อันถือว่าอยากปอน 5,000 10,000 1,000 2,000 ก็แล้วแต่จิตใจใสศรัทธา พร้อมกันมาซื้อประตูเงินประตูทองให้ทางพ่อใหญ่แม่ใหญ่เฮาที่ล่วงลับลับขันธ์ไปจากเฮาเนาะพี่น้องเนาะ ทั้งลูกทั้งหลานก็มีจิตใจเลื่อมใสอันงามๆ จกเงินออกถอกเงินเสีย สร้างบุญสร้างกุศลให้ถึงดวงวิญญาณของอีพ่ออีแม่ และก่อนอื่นก็ขออนุญาตบาทคำเด้อ เจ้าถิ่นเจ้าฐาน หลักบ้านประธานเมือง และก็แม่แก้วธรณี จงเป็นสักขีพยาน มื้อนี้ผู้ข้าลาวเฮืองแก้วดวงใจ ผู้ข้าลาวเฮืองเพชรพูนไซ สิมาลำร้องดวงวิญญาณมื้อนี้เนาะพี่น้องเนาะ ผู้ใดอยากปอน 5 ปอน 10 ก็บ่ได้ว่ากันเด้อ อายุดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี อายุดีมีแฮง ทานมื้อเช้าให้ไหลเข้ามื้อแลง อาศัยทางพุ้นทางงา ทางพระเขาพุ้น เพื่อให้พ่อเฮาแม่เฮาซื้อประตูเงินประตูทองขึ้นได้ แล้วแต่ แต่ว่าหมอลำบ่ได้เอาดอก ส่งเจ้าภาพคืนเบิด เอาแต่อยู่ในซองคือว่านะ ขออัญเชิญดวงวิญญาณท่านผู้จา อายุดีมีแฮง ลำอัญเชิญดวงวิญญาณ อาศัยทางพระเขาเนาะ นี่เพิ่นได้มาบริจาคทานให้เป็นอันบริษัทคำเพชรดวงเจริญ อันเพิ่นมาบริจาคอันเป็นเงินอันปัจจัย 1 ล้านกีบ โอ้ คำเพชรดวงเจริญแห่ทราย มาบริจาคนำพ่อใหญ่แม่ใหญ่เฮาผู้ล่วงลับลับขันธ์ไป เป็นเงิน 1 ล้านกีบ ขอตบมือซุมเซยเพิ่นแหน่พี่น้อง ขอบใจหลายๆ เด้อ อยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี อายุมั่นขวัญยืน ร่ำรวยเงินทองเนาะพี่น้องเนาะ ขออัญเชิญดวงวิญญาณท่านผู้จา ท่านลำบากยากเย็นเป็นจังใด ผู้อยู่หลั นั่งถ้ายังมีมื้อได้พบกัน ละส่วนเจ้าไตว่านั้นบ่ฮู้ข่าวข่าวการ ดวงวิญญาณ อยู่ทางใด ให้ช่วย แล้วมีกำไรให้เฝ้าปล่อยสาเด้อ ลูกหลานคอยอยู่พี่ สิขอชื่อว่าไทยพร มาสาเลย และคันเจ้ามาฮอดให้อย่าไปซ่อนอยู่หญ้าคา และคันแม่มาฮอดนาอย่าไปซ่อนอยู่ใบข้าว เดี๋ยวนี้นะ พวกลูกหลานซุมเจ้า และไล่ทำบุญย้อนเป็นห่วง เรื่องลับๆ คันคือพ่อเฒ่าวัน ศิลาเพชร และก็แม่เฒ่าดอน ศิลาเพชร พ่อโจ ยุทธสวัสดิ์ และก็แม่ทอนจันทร์ ยุทธสวัสดิ์ และก็แม่โพธิ์ศรี ยุทธสวัสดิ์ พ่อจันทร์สมร ยุทธสวัสดิ์ ถ้าว่าได้ยินแล้วลูกหลานเอิ้นก็ขอให้มารับรองเอา รับเอาอันกองบุญกองกุศลเด้อ มื้ออื่นเช้าเป็นมื้อแจกของทาน ดวงวิญญาณอยู่ทางใดมารับเอากองบุญเด้อ และที่ส่วนว่าลูกหลานก็คือท่านจันทร์สมัย ยุทธสวัสดิ์ และก็ท่านคำโก ยุทธสกร และก็ท่านนางสุสาคร ยุทธสวัสดิ์ และก็ท่านนางมณีสอน ยุทธสวัสดิ์ และก็ท่านสุขสวรรค์ อันยุติปัญญา มื้อนี้เพิ่นได้สร้างน้ำกระทำบุญ ขอให้ครอบครัวของเพิ่นอยู่ดีมีแฮง ปีใหม่ก็ขอให้มีแต่ความสุขกายสบายใจ คิดอันใดก็ขอให้ได้สมความมุ่งมาดปรารถนา คิดเงินให้ได้เงิน คิดทองให้ได้ทอง เงินไหลนองทองไหลมา ร่ำๆ รวยๆ อยู่ดีมีแฮง รวยแล้วก็รวยอีก รวยๆ เรื่อยๆ ไปเด้อพี่น้องเด้อ อยู่ดีมีแฮง อายุมั่นขวัญยืน สาธุ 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 แล้วล่ะพี่น้อง แล้วแล้วเนาะ เฮ็ดพิธีแล้วเรียบร้อย วันนี้เพิ่นก็สิเปิดงานแล้วบัดนี้ เดี๋ยวสิให้พี่น้องเบิ่ง คนถ่าเบิ่งเนาะ ว่าคนถ่าเบิ่งหลายขนาด ไป เดี๋ยวเฮาสิมาถ่าเบิ่งเพิ่นฟ้อนไปเลย เพิ่นเปิดงานแล้วเลยเนาะ เปิดพิธีแล้วแหละ เมื่อกี้นี่เพิ่นเฮ็ดพิธีเนาะ แล้วเรียบร้อยแล้วพี่น้อง เดี๋ยวสิให้เบิ่งบรรยากาศ คนมาถ่าเบิ่งพี่น้อง ทุกคนหลายคักขนาดพี่น้อง คนนะ คนหลายแฮง คิดว่าคนสิบ่หลายตอนเฮามาแรกๆอะ บัดพอมาแท้ๆ ดึกมาแล้วคนเพิ่นมาเต็มอยู่พี่น้อง เพิ่นมาถ่าเบิ่งหมอลำเรื่องเนาะ เดี๋ยวเฮาสิถ่าเบิ่งเพิ่นลำ ถ่าเบิ่งเพิ่นลำก่อนพี่น้อง เจ้าเนาะ ก็ถือว่าขอบอกขอบใจทางท่านเจ้าภาพเนาะ ก็ถือว่าสิ้นสุดลงไปพี่น้องเนาะ วาระวิธีเนาะ รับรองอัญเชิญดวงวิญญาณเนาะ ของผู้ล่วงลับไปเนาะ บัดนี้การนำหน้าพาทางเนาะ พี่น้องบ้านเฮาเนาะ ขอจูงมืออันสูงเกียรติเนาะ ของพี่น้องบ้านเฮาเนาะ มาพบและสัมผัสการแสดงสดด้านหน้าเวทีของทีมงานลูกหลานเพชรพูนไซเนาะ นาะ ก่อนอื่นหมดทีมงานลูกหลานเพชรพูนไซขอเนาะ ก้มกราบน้อมนมัสการเนาะ พระเถรานุเถระ เจ้าที่เจ้าฐาน เจ้าบ้านเจ้าซองเนาะ ตลอดมาฮอดทั้งอำนาจการปกครอง ประมวลกันและกันพี่น้อง มาพี่น้อง มาดิ มาดิ ขึ้นมาก่อนเลยเนาะ ยืนบ่ายสาม ใกล้สิค่ำมา และยังหัวแหงว่าสิเห็นหน้าอ้าย โอ้โหดอกเต้ามา พี่น้องเนาะ เพราะว่าแขวงจำปาสักได้มีสถานที่ท่องเที่ยวหลากหลายเนาะ ชวนแขกต่างไกลไทยต่างบ้านเนาะ มาเที่ยวแขวงจำปาสักกับผลงานโชว์ เชิญเที่ยวแขวงจำปาจากนางเอกสาวเสียงเด่นเพชรมณี และบ่าววรชัยเพชรพูนชัย ฝากตอนพี่น้องบ้านเฮาในช่วงนี้ ม่วนๆ กันแล้วกันพี่น้อง มาแล้ว แล้วพี่น้อง ก็คือแบบเพิ่นเปิดงานแล้วเรียบร้อยเนาะ เดี๋ยวตอนนี้เฮาสิกลับก่อน เมือก่อนพี่น้องเอ้ย ไป โทรหาเราก่อนมาพี่ แบตกูก็เบิด แบตมึงก็เบิด เบิดบ่แบตฮะ มาพี่ ยัง 1 เปอร์เซ็นต์เท่านั้น ไป เดี๋ยวเฮาสิเมือเนาะพี่น้อง เฮาสิไปสั่งอ้ายแล้วเนาะ ไปบอกอ้ายแล้วก็ว่าสิกลับแหละ เพราะว่าเพื่อเฮาสิเมือมันไกล แต่คนหลายอีหลีพี่น้องเบิ่ง ว้า คนเต็มอยู่ ว้า บรรยากาศเบิ่งดิ คนหลายคักอีหลี ดีแต่เดิ่นมันใหญ่ คนเลยบ่แออัด ไปพี่น้อง ตอนนี้เฮาก็สิกลับแล้วแหละ เพราะว่า เลิกแข่งเนาะ เฮามาสั่งงานแล้วแหละเนาะ อันนี้ก็ อันนี้หน้างานเนาะ ไปถ่ายไกลๆ เออ ไป ย่างมาถ่ายอยู่นี่หน่อยหนึ่งก็ได้ อันนี้ ข้ามมาสิมาฮอดพี่น้อง แม่น มันเกือบจากครึ่งของปากเซพุ้นใด แม่น เกือบครึ่งของปากเซพุ้นแหละ เฮามานี่ก็ไกลเติบ เฮาก็เลยสิเมือไวแหน่ เดิกนะพี่น้อง อย่าแน่ ก็เดิกแน่ มาขี่รถจักรมา มาสองคนนี่หั้นนะ อันนี้หน้างานเพิ่นเนาะ เฮือนเพิ่นอยู่ข้างในพุ้นแหละพี่น้อง เฮาเข้าถ่ายจักหน่อย ไป เดี๋ยวจักหน่อยเฮาถ่าอ้ายลาวคราวหนึ่งแล้วเฮาก็สิกลับ